불멍할 때 쓸 땔감들 가지러 출발해요. 지금 일꾼 2명 데리고 갑니다. 나는야 여자 수장. 조반장, 우리 조반장님이신데 지금 뒤에서 거의 뭐 안마의자 느낌을 받지 않아요. 조반장 설명서 이거 얘기를 해줘야지. 그냥 지금 하려고 그랬어요. 지금 하냐? 하려고 그랬. 유튜브 조반장 설명서 TV 많은 관심 부탁드립니다. 만감부. 내 차. 한 번 더 실으러 안 올 거잖아. 와야지. 아직 많이 남았는데. 그만 실어. 하나 떨고 까먹기. 같은 것도 빼게? 마법사의 검을 발견했어. 강아지 있는 거야? 강아지도 안 있을 것 같아. 시끄러지잖아. 에어건 어딨어? 봐. 여기 있어요? 널 용서하지 않겠다! 위아래로. 한잔해. 잘 부탁드립니다! 불이 파래. 저 노래 이름이 푸른 산호초 아니에요? 어떻게 알았어? 너 중학교 나왔구나. 너 중학교 나왔네. 서핑보드 나눔 받으러 가는 중이에요. 나눔이 아니야. 그럼 사러 가요? 그럼 사러 가는 곳이 누가 서핑보드로 나눔을 줘. 어디로 가요, 우리? 이제 2.9km 남았잖아. 그러니까 어디로 가냐고. 안덕? 여기 이미 안덕이야. 안덕으로 서핑보드 사러 갑니다. 사러 왔습니다. 사러 왔습니다. 맑은 반, 흐린 반. 이쪽은 엄청 맑은데 이쪽은 흐려요. 그러니까 다시 이쪽은 맑은데 이쪽은 점점 흐려지네. 구름이 움직이고 있어. 제주 하늘은 이렇게 다채롭 답니다. 한방산. 한방산 안 보이는데 선방산 찍고 있어. 지금 보이잖아요. 와, 하늘까지 같이 보세요. 예쁘니까요.
날씨도 그런데 기분 좋게 짠. 반장도 짠. 짠. 없어지지 마.